여러분 안녕하십니까? 캠가몰TV의 가몰입니다. 오늘은 제가 판매하는 착한 가격에 간편하고 좋은 성능의 기름이 함유된 장작을 소개하려고 합니다. 그럼 함께 가보시겠습니다. 이 장작은 한번 사용할 때 모두 사용하기보다는 하나씩 사용해서 불을 쉽게 붙이는 연료로 사용하시는 게 좋습니다. 장작에 라이터로 불을 붙입니다. 기름이 함유되어 있어서 불을 잘 붙일 수 있습니다. 일반 장작을 펼쳐 놓고 제가 판매하는 기름이 함유된 장작에 불을 붙여 연료 및 불쏘시개로 사용하실 수 있습니다. 제가 판매하는 기름이 함유된 장작을 일반 장작 사이에 놓으니 너무나도 쉽게 불을 붙일 수 있습니다. 이 장작은 불을 쉽게 붙일 수 있는 아주 좋은 연료로 사용할 수 있습니다. 저는 제가 판매하는 장작으로 시간을 절약하며 아주 편리하게 불을 붙였습니다. 장작 한 개만 있어도 충분히 다른 장작에 불을 쉽게 붙일 수 있어서 너무 좋습니다. 저는 불멍을 하며 맛있는 꼬치구이를 구워 먹었습니다. 이 영상의 설명 문구에 있는 URL을 클릭하시면 영상 속의 장작을 더욱 자세히 만나보실 수 있습니다. 불을 보며 소세지와 핫바를 구워 먹으니 정말 힐링이 됩니다. 이 장작을 구매해 주신 분들의 소중한 리뷰를 모았습니다. 이 불쏘시개에 불쏘시개를 놓으세요. 불을 붙인 후 난로에 직접 장작을 넣으면 금방 타오릅니다. 불을 피우는 것은 꼭 필요합니다. 주변 캠핑 동아리의 많은 친구들에게 추천합니다. 이걸 사세요. 전혀 잘못된 게 없어요. 좋은, 훌륭한, 매우 기름진. 영상을 시청해주신 모든 분들께 감사를 드립니다. 오늘은 제가 판매하는 착한 가격에 간편하고 좋은 성능의 기름이 함유된 장작을 소개하였습니다. 이 영상의 설명 문구에 있는 URL을 클릭하시면 영상 속 장작을 더욱 자세히 만나보실 수 있습니다. 저희 캠가몰TV는 캠핑을 사랑하시는 모든 분들께 도움을 드리는 영상을 제작하겠습니다. 영상이 도움이 되셨다면 구독과 좋아요, 알람 설정까지 부탁드립니다. 감사합니다.